สิไปเบิ่งหมอลำอยู่ไส อยู่บ้านบ่ใหญ่บ่ละบือสารคาม ไปนำกันบ่คนงาม ไปนำกันบ่คนงาม คันไปให้ฟ้าวอาบน้ำแต่งโตไปแต่เว็นเว็น วันที่ 14 มิถุนายน 2568 นี้ หมอลำเสียงวิหค นกพงศกร สิทำการแสดงที่วัดโพธิ์ศรีบ่อใหญ่ บ้านบ่อใหญ่ ตำบลบ่อใหญ่ อำเภอบ่อระบือ จังหวัดมหาสารคาม พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร น้องอาอาย น้องคอปเตอร์ แพรวธิดา ออด ปานดำ พัชรา ตุ๊ตู่ แวว มิน ลุงเอก ทอฟฟี่ ปริม โอ๊ต หมูหยอง ส้มโอ ใบเตย ญานุ ญาคิง กำนันแพ้ จงอาง ยายไฝ อู้หู ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืม อย่าพลาด วันที่ 14 มิถุนายน 2568 นี้ พบกันที่วัดโพธิ์ศรีบ่อใหญ่ บ้านบ่อใหญ่ ตำบลบ่อใหญ่ อำเภอบ่อระบือ จังหวัดมหาสารคาม ม่วนและสนุกแน่นอน